పునరుద్ధానుడా పరిశుద్ధుడా పునరుద్ధానుడా పరిశుద్ధుడా అనుక్షణము నిన్నే కొలుతూ పునరుద్ధానుడా అందరూ చప్పట్లు కొడదాం. స్తోత్రం. అందరూ చప్పట్లు కొట్టండి. భజన చేద్దాం. యేసయ్య భజన చేద్దాం. అనుక్షణము నిన్నే కొలుతూ పునరుద్ధానుడా అనుక్షణము నిన్నే కొలుతూ పునరుద్ధానుడా పునరుద్ధానుడా పరిశుద్ధుడా పాడాలి. పరిశుద్ధుడా ఆమేన్. అనుక్షణము నిన్నే కొలుతూ పునరుద్ధానుడా అనుక్షణము నిన్నే కొలుతూ పునరుద్ధానుడా అధికారులైన దేవదూతలైన వస్త్రహీనతైన ఉపద్రవమైన కరువైన ఖడ్గమైన అనుక్షణము నిన్నే ఆరాధిస్తానయ్యా. ఆమేన్. అధికారులైన దేవదూతలైన అధికారులైన దేవదూతలైన వస్త్రహీనతైన ఉపద్రవమైన పాడదాం. వస్త్రహీనతైన ఉపద్రవమైన కరువైన ఖడ్గమైన కరువైన ఖడ్గమైన అనుక్షణము నిన్నే కొలుతూ పునరుద్ధానుడా అనుక్షణము నిన్నే కొలుతూ పునరుద్ధానుడా రోగినైన నాకై త్యాగమైనవే ద్రోహినైన నాకై దాహము కొన్నావు. ఎంత ప్రేమ కలిగిన దేవుడవయ్యా. నీ ప్రేమను వర్ణించడం మాకు అసాధ్యం. థ్యాంక్ యూ లార్డ్. ఊహకందని నీ ధర్మమును ఆరాధన చేస్తున్నానయ్యా. ఆమేన్. రోగినైన నాకై త్యాగమైనావు రోగినైన నాకై త్యాగమైనావు ద్రోహినైన నాకై దాహము కొన్నావే. ద్రోహినైన నాకై దాహము కొన్నావే. ఊహకందదయా నీ ధర్మము ఊహకందదయా నీ ధర్మము అనుక్షణము నిన్నే కొలుతూ పునరుద్ధానుడా అనుక్షణము నిన్నే కొలుతూ పునరుద్ధానుడా. శ్రమలైనా హింసలైనా రాబోవునవైనా ఉన్నవైనా మరణమైనా జీవమైనా అనుక్షణము నిన్నే ఆరాధిస్తానయ్యా అని అందరూ చప్పట్లు కొడుతూ హృదయపూర్వకంగా ప్రభువును స్తుతిద్దాం. ఆమేన్.
శ్రమలైనా హింసలైనా శ్రమలైనా హింసలైనా రాబోనవైనా ఉన్నవి అయినా రాబోనవైనా ఉన్నవి అయినా మరణమైనా జీవమైనా మరణమైనా జీవమైనా అనుక్షణము నిన్నే కొలుతూ పునరుద్ధానుడా అనుక్షణము నిన్నే కొలుతూ పునరుద్ధానుడా అందరం పునరుద్ధానుడా పరిశుద్ధుడా పునరుద్ధానుడా పరిశుద్ధుడా అనుక్షణము నిన్నే కొలుతూ చప్పట్లు కొడుతూ పాడదాం అందరూ కలిసి ఆరాధన చేద్దాం అనుక్షణము నిన్నే కొలుతూ పునరుద్ధానుడా అనుక్షణము నిన్నే కొలుతూ పునరుద్ధానుడా అనుక్షణము నిన్నే కొలుతూ పునరుద్ధానుడా స్వరమెత్తి పాడండి పునరుద్ధానుడా పరిశుద్ధుడా పునరుద్ధానుడా పరిశుద్ధుడా అనుక్షణము నిన్నే కొలుతూ పునరుద్ధానుడా అనుక్షణము నిన్నే కొలుతూ పునరుద్ధానుడా అనుక్షణము నిన్నే కొలుతూ పునరుద్ధానుడా అనుక్షణము నిన్నే కొలుతూ పునరుద్ధానుడా అందరూ కలిసి పాడండి కొనమెత్తి పాడండి ఆమేన్ పునరుద్ధానుడా బోలో యేసు మహారాజుకే పునరుద్ధానుడైన రారాజుకే త్వరలో రానున్న రారాజుకే ప్రైజ్ ది లార్డ్. దేవుని నామానికి మహిమ కలుగును గాక. మన ప్రభువును ప్రియ రక్షకుడైన యేసు క్రీస్తు ప్రశస్తదాయకమైన నామములో వీక్షించుచున్నటువంటి ప్రియులైన మీకు అందరికీ కూడా క్రీస్తు నామములో శుభాభివందనములు తెలియపరుస్తూ ఉన్నాం. దేవుని యొక్క దివ్యమైన సన్నిధి సదాకాలము మనందరికీ తోడుగా ఉండి క్షేమమును దీవెనను ఎనలేని ఆశీర్వాదపు మేలులతో దేవుడు మిమ్మల్ని అందరినీ కూడా నింపి నడిపించాలని ఎల్లవెల్లలా మీ కొరకు ప్రార్థిస్తూ దైవజనుడిగా మీ మీద ఒక శుభము వాక్కు పలుకుతూ దేవుడు మిమ్మల్ని బహుగా ఆశీర్వదించును గాక. ఆమె ఈ సమయమందు బైబిల్ గ్రంథంలో నుంచి ఒక భక్తుని యొక్క జీవిత విధానం గురించి మనం నేర్చుకోవడానికి ముందుకి కొనసాగింపబడదాం. అతని పేరు యెహోషాపాతు అనేటువంటి ఒక రాజు. ఇతడు యూదా రాజుగా రాజ్య పరిపాలనను ఏలుబడి చేయుటకు రాజ్య పరిపాలనను కొనసాగింప చేయడానికి ఇతడు యూదా రాజుగా ఉన్నటువంటి తరుణమునందు జరిగినటువంటి సన్నివేశాలు, ఇతడు కలిగి ఉన్నటువంటి భక్తి గుణగణములు, అదేవిధంగా ఈయన జీవితంలో తలపడినటువంటి లేమి కలిగినటువంటి లేక దేవునికి విరుద్ధదాయకమైనటువంటి ప్రవర్తన విధానం గురించి కొన్ని మాటలు మనం ఈ యొక్క సమయం అందు ధ్యానం చేసుకుందాం. 2వ దినవృత్తాంతాల గ్రంథము 20వ అధ్యాయంలో మనం చూస్తూ ఉన్నప్పుడు 31 వచనాలలో ఒక వాస్తు ఈయన గురించి సుస్పష్టంగా మనకి తెలియపరచబడుతున్నటువంటి ఒక వివరణను మనము చూడగలుగుతాం. యెహోషాపాతు అనేటువంటి ఒక రాజుకి 35వ సంవత్సరమునందు ఈయన రాజ్య పరిపాలన చేయడానికి ఇతడు రాజ్యాన్ని ఎక్కినట్లుగా సింహాసనం మీద ఆసీనుడిగా ఉన్నట్లుగా మనము చూడగలుగుతూ ఉన్నాం. అదేవిధంగా ఈ యొక్క యెహోషాపాతు యొక్క తండ్రి పేరు ఆసా, తల్లి పేరు అజూబా అనేటువంటి ఈ యొక్క దంపతులకు ఉద్భవింపబడినటువంటి కుమారుడే యెహోషాపాతు. ఈ యెహోషాపాతు చక్కగా ఎదుగుతూ తండ్రి అయినటువంటి ఆసా అనేటువంటి ఆయన యొక్క అడుగు జాడలలో ముందుకి కొనసాగింపబడుతూ యథార్థవంతుడిగా దేవుని దృష్టికి అగ్గుపడుతూ ఉన్నటువంటి తరుణమునందు ఇతడు 35వ సంవత్సరమున రాజ్య పరిపాలన చేయడానికి ఈయన సింహాసనం ఎక్కినట్లుగా మనం చూస్తూ ఉన్నాం. అయితే
35వ సంవత్సరంలో సింహాసనం ఎక్కిన నాటి నుంచి రమారమి యెహోషాపాతు అనేటువంటి ఒక రాజు 25 సంవత్సరాలు ఆ యూదా రాజ్యమును ఏలుబడి చేస్తున్నట్లుగా మనం బైబిల్ గ్రంథంలో సుస్పష్టంగా చూడగలుగుతా ఉన్నాం. ఇకపోతే ఈ విధముగా కొనసాగింపబడుతున్నటువంటి యొక్క రాజ్య పరిపాలన కాలములో ఒక రోజున అదే దినవృత్తాంతం 2వ దినవృత్తాంతుల గ్రంథం 20వ అధ్యాయం 1వ వచనం చూసినప్పుడు మోయాబీలు, అమోనీయులు, అదేవిధంగా మెయూనీయులు అనేటువంటి యొక్క ముగ్గురు రాజ్యాలు, ముగ్గురు రాజులు దండెత్తి ఈ యొక్క యెహోషాపాతు అనేటువంటి ఒక రాజ్యము మీదకి, ఇతని మీదకి, యూదా రాజ్యము మీదకి వస్తున్నట్లుగా మనం చూస్తూ ఉన్నాం. వచ్చుచున్నటువంటి యొక్క తరుణం నందు వారు బయలుదేరి ఎన్గేదిలో అనేటువంటి ఆ యొక్క ప్రాంతంలో ఉన్నటువంటి సమయమున ఆ సమాచారం ఈ యొక్క యెహోషాపాతు అనేటువంటి ఒక రాజుకు అందించినప్పుడు యెహోషాపాతు రాజు అనేటువంటి యొక్క రాజుకి కాస్త 3 రాజ్యాలు 3 రాజులు దండెత్తి నా మీదకు వస్తున్నారని కాస్త భయము కలిగినప్పటికీ కూడా, భయపడినప్పటికీ కూడా ఆయన చేయదగినటువంటి లేక చేయగలిగినటువంటి గొప్ప యొక్క పనిని చేసినట్లుగా మనం చూస్తూ ఉన్నాం. అతడు భయపడి వెంటనే యెహోవా సన్నిధిలో ఆయన మనస్సును నిలిపినట్లుగా మనం చూస్తూ ఉన్నాం. దేవుని మీద ఆయన మనస్సును నిలిపిన విధానాన్ని మనం చూస్తూ ఉన్నాం. దైవ జనాంగమా, ఈనాడు కూడా మానవుని యొక్క జీవితంలో అనేకమైన విపత్కరమైన పరిస్థితులు ముడుతూ ఉన్నటువంటి పరిస్థితుల మార్గము గుండా మానవుని యొక్క జీవితం పయనింపబడుతూ ఉంది. ఎప్పుడు ఏ యొక్క శోధన వచ్చి మానవుని యొక్క హృదయాన్ని అనేటువంటి తలుపు తడుతుందో తెలియని వైనం, అదేవిధంగా ఏ అపాయకరమైన పరిస్థితులు వచ్చి మానవుడి యొక్క జీవితంలో తలెత్తేటువంటి ఆ యొక్క పరిస్థితులను తలకిందులుగా చేసేటువంటి స్థితిగతులు కలిగినటువంటి పరిస్థితుల్లోకి నెట్టే విధానం. ఈ రోజుల్లో కూడా మనం కూడా మనకి తలెత్తే ప్రతి ఒక్క సమస్య, మన జీవితంలో తటస్థించే ప్రతి ఒక్క ఆందోళనదాయకమైనటువంటి ఆలోచన, హృదయంలో ఉండేటువంటి ఒక కృంగుదల కలిగినటువంటి వేదన కలిగిన పరిస్థితులు ఏవైతే ఉన్నాయో వీటినన్నిటిని బట్టి మనము నేర్చుకోవాల్సిన విధానం ఏమిటి అని ఆలోచన చేస్తూ ఉన్నప్పుడు మనము మనుషుల మీద కాక, ధనము మీద కాక, లోకము మీద కాకుండా దేవుని మీద మన మనస్సును నిలిపిన వారముగా మనం ఉండాలి. యెహోషాపాతు దేవుని మీద మనస్సును నిలిపిన వాడై వెనువెంటనే ఆయన చేసిన పని ఏమిటంటే, ఆయన దేవుని మీద మనస్సు నిలపడం మాత్రమే కాదు, యూదా రాజ్యం అంతటిలో కూడా ఒక చక్కటి వార్తను అందించాడు. ఏంటి ఆ వార్త అనంటే, ఇదిగో యెహోవా సన్నిధిలో మనం అందరం కూడా సమకూడదాము రండి అని చెప్పేసి ఆ రాజ్య ప్రజలందరినీ కూడా దేవుని పాదాల చెంత మోకరింపజేసినటువంటి భక్తుడిగా మనం చూస్తూ ఉన్నాం. ఆయన మోకరింప చేయడం మాత్రమే కాదు, ఉపవాసం ఉండి ఎలుగెత్తి దేవుని యొక్క సన్నిధానంలో విజ్ఞాపన చేస్తున్నటువంటి విధానమును మనం చూస్తూ ఉన్నాం. అక్కడ మనం చూస్తూ ఉన్నప్పుడు 20వ అధ్యాయంలో అక్కడ రాస్తూ ఉన్నటువంటి మాట 2వ వచనం అంటున్నాడు, అంతలో కొందరు వచ్చి సముద్రం అవతల నుండి సిరియనుల తట్టు నుండి గొప్ప సైన్యం ఒకటి. ఇక్కడ రాస్తూ ఉన్నటువంటి మాట ఏమిటంటే గొప్ప సైన్యం, చిన్న సైన్యము కాదు, ఏదో 10 మందో 100 మందో 1000 మందో కాదు, గొప్ప సైన్యం. మానవుని యొక్క కంటికి గొప్పగా కనిపించేటువంటి ఒక గొప్ప సైన్యం యెహోషాపాతు మీదకి తలెత్తి దండెత్తి వస్తూ ఉన్నప్పుడు ఈ యొక్క యెహోషాపాతు చేసిన పని ఏమిటంటే దేవుని యందు మనసు నిలిపిన వాడై ఉన్నాడు. అంత మాత్రమే కాకుండా యెహోషాపాతు యూదా వారందరినీ కూడా సమకూర్చినట్లుగా మనం చూస్తూ ఉన్నాం. ఆ సమకూర్పులో ప్రార్థన కూర్చిన పటిష్టతను ఆయన కలిగి ఉన్నట్లుగా, అదే ప్రార్థన పునాది అందరి జీవితాల్లో కలిగి ఉండే విధముగా, అందరూ కలిసి దేవుని పాదాల చెంత మొరపెట్టేటువంటి విధముగా ఆ యెహోషాపాతు వారిని గైడ్ చేసిన విధానం, లీడ్ చేసిన విధానం, అది అమోఘమైనటువంటి ఆ యొక్క ప్రార్థన ధూపమునకు సాదృశ్యదాయకంగా మనం చూస్తూ ఉన్నాం. అదేవిధముగా కుటుంబ వ్యవస్థలో కానీ, సంఘ వ్యవస్థలో కానీ, సమాజంలో కానీ ఏదైనా సమస్య వచ్చినప్పుడు, ఏదైనా ఇరుకు వచ్చినప్పుడు, అది కుటుంబ సంబంధమైనటువంటి సమస్య అయితే కుటుంబీకులందరూ కూడా ప్రభు పాద సన్నిధిలో మోకరిల్లి ప్రార్థించేవారుగా ఉండాలి. ఒకవేళ సంఘ సమస్య అయితే సంఘమంతయు కూడా భారం కలిగి, బాధ్యత కలిగి, సమాజ శ్రేయస్సు కొరకు, కుటుంబాల శ్రేయస్సు కొరకు, సంఘ ఫలింపు కొరకు, సంఘ అభివృద్ధి కొరకు, సంఘ క్షేమము కొరకు, సంఘ ఫలింపగలిగేటువంటి విలసిల్లేటువంటి విధముగా ఉండట కొరకు
ఈ యొక్క సంఘము, అదేవిధంగా కుటుంబము, అదేవిధంగా సమాజం అందరూ కూడా ఏకముక్త కంఠంతో ప్రభు పాద సన్నిధిలో ప్రార్థించేటువంటి గుంపు ఏదైతే ఉందో చూసారా, ఆ గుంపు పొందుకునే విజయాలు అంతా ఇంత కావు అని చెప్పేసి ఈ యొక్క యెహోషువపాతు యొక్క జీవిత ఆధారాన్ని చేసుకుని మనం నేర్చుకోవాల్సినటువంటి ఒక గొప్ప పాఠం. అయితే ఈ విధంగా యూదాదేశపు ప్రజలందరూ కూడా, రాజ్యంలో ఉన్న ప్రజలందరూ కూడా ఉపవాసం ఉండి దేవుని పాదాల చెంత విజ్ఞాపన చేస్తున్నటువంటి తరుణంలో యెహోషువపాతు లేచి దేవునిని ప్రాధేయపడి వేడుకుంటున్నాడు. ఆ వేడుకుంటున్నటువంటి తరుణంలో 12వ వచనంలో మనం చూసినప్పుడు ఆ సైన్యం గురించి కూడా ఇక్కడ రాస్తుంటున్నాడు. మా దేవా, నీవు వారికి తీర్పు తీర్చవా? మా మీదకి వచ్చి గొప్ప సైన్యముతో యుద్ధము చేయుటకును మాకు శక్తి చాలదు అని చెప్పేసి యెహోషాపాతు ఎలుగెత్తి ప్రార్థించినట్లుగా మనం చూస్తూ ఉన్నాం. ఏ గొప్ప సైన్యం అని అంటే ఆ యొక్క 3 రాజ్యాలు, 3 ప్రజానికం దండెత్తి వస్తున్నటువంటి ఆ మహా గొప్ప సైన్యమును ఛేదించలేక దేవుని పాదాల చెంత ప్రాధేయపడి వేడుకుంటున్న విధానాన్ని మనం చూస్తూ ఉన్నాం. వెంటనే అంటున్నాడు, ఆ యొక్క 12వ వచనంలో అంటున్నాడు, ఏమి చేయుటకును మాకు తోచదు, నీవే మాకు దిక్కు అని ప్రార్థన చేసినట్లుగా మనం చూస్తూ ఉన్నాం. దేవుడే మనకి దిక్కుగా, దేవుడే మనకు ఆశ్రయముగా, దేవుడే మనల్ని ఆదరించేవాడుగా, బలపరిచేవాడుగా, ప్రోత్సహించేవాడుగా, వెన్నుతట్టి ముందుకు నడిపించేవాడుగా, మనల్ని బలపరిచి మనల్ని క్రీస్తు యొక్క సన్నిధానంలో ఎదుగుదల కలగజేసి దేవుని విజయాలను మనం కైవసం చేసేదానికి ఆయన సమర్థత కలిగిన దేవుడని నీవే మాకు దిక్కయ్యా. ఈ రాజ్యాల మీద మేము ఏమాత్రం కూడా జయము పొందుకోలేం, గొప్ప సైన్యంతో మేము యుద్ధం చేయలేం, మేము కొద్దివారముగా ఉన్నాం, ఇదిగో నేను ఒక్కడిగా ఉన్నాను. ఈ యొక్క రాజ్యాన్ని పరిపాలించుటకు ముందుకి కొనసాగింపజేసుకునేటువంటి యొక్క కాల వ్యవధిలో ఈ యొక్క విపత్కరమైనటువంటి ఇబ్బందికరమైనటువంటి పరిస్థితులు, మా ప్రాణంలో పోయే పరిస్థితులు మేము కలిగి ఉన్నాం. ఈ సమయాల్లో నీవే మాకు దిక్కు అని ప్రాధేయపడి వేడుకొనగా వెంటనే దేవుని యొక్క దివ్యమైనటువంటి సన్నిధి నుంచి ఒక అద్భుతమైన జవాబు వచ్చింది. ఇక్కడ మనం గమనించాల్సిన విషయం, నీ సమస్య ఏదైనా ఉందనుకో, నీ మనసు నీ సమస్య మీదకి వెళ్ళకూడదు. నీ శోధన ఏదైతే ఉందనుకో, ఆ శోధన వైపు నీ మనస్సు వెళ్ళిందంటే నువ్వు కృంగిపోయేవాడుగా ఉంటావు. ఏదైనా కష్టం, ఇబ్బంది, ఇరుకులు వచ్చినప్పుడు ఆ ఇరుకులు, కష్టం, ఇబ్బంది మీద నీ మనసు వెళ్ళినప్పుడు అవి ఇంకా నిన్ను కృంగతీసేవిగా, ఇంకా నిన్ను సతుకులు పడింపజేసేవిగా, అవి ఇంకా నిన్ను శోధనలోనికి నెట్టివేసేవిగా, ఇంకా నిన్ను కృంగదల కలగజేసేవిగా అయిపోతాయి. అయితే ఆ శోధనలో, ఆ వేదనలో, ఆ కష్టంలో, ఆ బాధలో, ఇరుకులో, ఇబ్బందులో నీ మనస్సు దేవుని మీద నిలిచి ఉన్నట్లయితే దేవుని మనసులో ఉన్నటువంటి ఆలోచనలు నీ మీదకి వస్తాయి, నీ తలంపుల్లోనికి వస్తాయి. దేవుడు ఆ విధముగా కృప చూపి నీకు చక్కటి సమాధానమును ఆయన కలగజేస్తాడని చెప్పడంలో ఎంత మాత్రం కూడా సందేహం లేదు. అయితే దేవుడు సెలవిచ్చినటువంటి మాట ఏమిటంటే 19వ వచనం అంటున్నాడు, కహతీయుల సంతతి వారును, కొరహీయుల సంతతి వారును, ఈ 2 సంతతిలో ఉన్నటువంటి లేవీలు అనే వారిని మీరు పిలుపుని నంపించుడి అని చెప్తాను అంటున్నాడు. లేవీలు ప్రార్థించే ధూపం, యాజకుల ధూపం, దేవుని సన్నిధిలో ఆరగించే ధూపం, దేవుని సన్నిధానంలో విజ్ఞాపన చేసే ధూపం, ఇదిగో మీ పక్షాన వాళ్ళని పిలిపించి వారితో గాన ప్రతిగానముల చేత గొప్ప శబ్దంతో స్తుతించే విధముగా ఉంచండి అని చెప్పాను. ఒక పక్కన స్తుతించే గుంపు, ఇంకొక పక్కన మాట అయినటువంటి గుంపుగా, ఇంకో ప్రక్కన మాటుగాండ్రులను కూడా సంసిద్ధపరచమని చెప్పేసి దేవుడు సెలవిచ్చాడు. వెంటనే ఆ యొక్క రాజ్యమును ఎదుర్కోవడానికి వెళ్తున్నటువంటి తరుణమునందు ఈ లేవీలు గొప్ప శబ్దముతో ఒక పక్క నుంచి దేవుని స్తుతించగా, దేవుని గొప్పగా ఆయన నామమును ప్రస్తావించగా, ఆయన నామమును పలుకగా, ఆయన నామమును మహిమపరచగా వెంటనే జరిగిన సంగతి ఏమిటి చెప్పమంటారా? ఆ గొప్ప శబ్దానికి వీరి యొక్క దృష్టంతా కూడా ఏకాగ్రత వారి మీద నిలవగా మాటుగాండ్రులు అందరూ కూడా వెళ్ళి వారిని హతమార్చినట్లుగా మనం చూస్తూ ఉన్నాం. దైవ జనాంగమా, ఈ యొక్క పగటి వేళ, ఈ యొక్క సమయమందు ఈ విధముగా దేవుడి చక్కటి ఆలోచన ఇచ్చాడు. అదేవిధంగా నీ సమస్య ఎంత పెద్దదైనా కావచ్చు, ఆ సమస్య ఎంత పెద్దదైనా సరే దానికి చిన్న తేలికపాటి యొక్క ఆన్సర్ కనుక దేవుని దగ్గర నుంచి వచ్చినట్లయితే అది నువ్వు ఈజీగా సమస్యల నుంచి బయటకు రాగలుగుతావు. స్తుతి మానవుని యొక్క జీవితంలో అనేకమైన అమోఘమైన కార్యాలను జరిగించేదిగా ఉంటుంది. మనం చూసినప్పుడు పౌలు శీల జీవితాలు మనం చూస్తున్నప్పుడు పుతోను అనే దయ్యం చిన్నదాని నుంచి వెళ్ళగొట్టినప్పుడు వారి ఇరువురిని కూడా ఏదో మామూలుగా వెళ్ళి జైల్లో పెడతాం కాదు, పిడిగుద్దులు గుద్దారు, నానా చిత్రహింసలు పెట్టారు, శరీరం అంతా గాయమైపోయినప్పుడు వాళ్ళు చెరసాల్లో నెట్టివేయగా చెరసాల్లో ఉండి కూడా వాళ్ళు ప్రార్థన చేశారు, కీర్తన పడారు, దేవుని స్తుతించగా దేవాతి దేవుని యొక్క సన్నిధి నుంచి ఒక అద్భుతమైన రెస్పాన్స్ వచ్చింది, ఒక సమాధానం వచ్చింది, ఒక జవాబు వచ్చింది. ఏంటా సమాధానం, ఏంటా జవాబు అని అంటే ఆ యొక్క భూకంపంగా వచ్చినట్లుగా వైనాన్ని మనం చూస్తూ ఉన్నాం. వారి సంఖ్యలు
అదేవిధంగా వారి చెరసాల యొక్క తలుపులన్నీ కూడా తెరిచిపోయినట్లుగా మనం చూస్తూ ఉన్నాం. ఆ జైలు అధికారి ఇంకా నా వల్ల కాదు, నేనేం చేయాలి, వీళ్ళందరూ పారిపోతే నా పై అధికారికి నేను జవాబుదారుగా ఉండాలి, ఇంకా నాకు మరణమే శరణ్యం అనుకున్న తరుణంలో అయ్యా మేము ఇక్కడ ఉన్నామనంటే అయ్యా రా రక్షణ పొందడానికి నేనేమి చేయాలని చెప్పేసాను. ఏ హస్తాలైతే గాయపరిచినాయో, ఏ నోరైతే దూషించి చెరసాల్లో వేసిందో అయ్యే హస్తాలు వారిని బాగు చేసినట్లుగా అదే నోరు వారిని మా ఇంటికి రెండయ్యా అని చెప్పి పిలిచే విధంగా చేయడం అనేది జరిగింది. అంత మాత్రమే కాకుండా వారి యొక్క అధికారి యొక్క కుటుంబం అంతా కూడా బాప్తీసం తీసుకోవడానికి ప్రభు ద్వారం తెరిచాడు. స్తుతి ద్వారా హృదయాలు కరిగించబడతాయి, స్తుతి ద్వారా మార్పు కలుగుతుంది, స్తుతి ద్వారా పరిస్థితుల ప్రభావాలు మారతాయి, స్తుతి ద్వారా శోధనలన్నీ తొలగిపోతాయి, స్తుతి ద్వారా కష్ట నష్ట బాధ ఇరుకు ఇబ్బందులన్నీ కూడా తొలగిపోయి ప్రశాంతదాయకమైనటువంటి పరిస్థితి అనేది దేవుడు మనకి కలగజేసేవాడిగా ఉంటాడు అని చెప్పడంలో ఎంత మాత్రం కూడా సందేహం లేదు. అదేవిధంగా మనం చూడవచ్చు ఆ యొక్క ఎరుకో కోట గోడలు కూడా స్తుతించే స్థుతి గానాలాపన ద్వారా అవన్నీ కూడా కూలిపోయినాయి. కోట గోడలు ఒకేసారి 3 రథపు గుర్రాల యొక్క బళ్ళు వెళితే ఎంత వెడల్పో అంత పెద్ద వెడల్పు కలిగినటువంటి ఆ యొక్క ఎరుకో కోట గోడలు కూడా స్తుతి అనే ఒక ఆయుధము ద్వారానే అవి కూలిపోయినట్లుగా మనం చూస్తూ ఉన్నాం. అదేవిధంగా సౌలునకు దురాత్మ వాలినప్పుడు దావీదు సితార తీసుకుని స్తుతి గానం చేసినట్లుగా మనం చూస్తూ ఉన్నాం. స్తుతి ద్వారా దురాత్మలు తొలగిపోతాయి, స్తుతి ద్వారా శత్రు సమూహం లయం చేయబడుతుంది, స్తుతి ద్వారా కోట గోడలు కూలిపోతాయి, స్తుతి ద్వారా బంధకాలు తెగిపోతాయి. ఇలాంటి స్తుతి నీ జీవితంలో కలిగి ఉండాలి, ఇలాంటి స్తుతి మన జీవితాల్లో మనం కలిగి ఉండాలి. అంత మాత్రమే కాకుండా వాక్య ధ్యానంలో రాయబడుతున్నటువంటి మాట వారందరూ కూడా హతలైపోయారు. అయితే యెహోషాపాతు ఈ విధముగా రాజ్యాన్ని కొనసాగింపజేస్తూ ఉండగా చివరి దశకు వచ్చేసరికి ఎంత భక్తిపరుడు, ఎంత ప్రార్థనాపరుడు, ఎంత యథార్థవంతుడు, ఎంతగా సైన్యాన్ని ఘనంగా గొప్పగా నడిపించగలిగినటువంటి యొక్క సమర్థత కలిగినటువంటి యొక్క రాజు చివరికి ఏమైందో తెలుసా? చివరికి ఏమైంది అని చెప్పేసి ఆలోచన చేస్తున్నప్పుడు అక్కడ రాస్తుంటున్నాడు 35వ వచనం 20వ అధ్యాయం 35వ వచనం అంటున్నాడు, ఇది అయిన తరువాత యూదా రాజైన యెహోషాపాతు మిక్కిలి దుర్మార్గుడిగా ప్రవర్తించిన ఇజ్రాయేలు రాజైన అహజ్యాతో స్నేహం చేయటం ఆరంభించాడు. చూసారు ఇక్కడ ఇజ్రాయేలు రాజు అహజ్యా అనేటువంటి ఆ యొక్క రాజును మనం చూస్తూ ఉన్నాం. ఆయన దుర్మార్గుడు అని సంగతి తెలుసు, దుర్మార్గంగా ప్రవర్తించేది వాడని తెలుసు, దుర్మార్గంగా నడుచుకునే వాడని తెలుసు. అయితే దుర్మార్గుడైన అహజ్యాతో ఆయన స్నేహ సంబంధాన్ని కొనసాగింపు చేశాడు. ఆ స్నేహం ఏమైందంటే ఇదిగో ఈయన జీవితంలో కూడా దుర్మార్గపు విధముగా ఆ లక్షణాలు, ఆ గుణగణములన్నీ కూడా వచ్చేసినాయి. వీరి మధ్య ఒక ఒప్పందం, తర్షీష్కి వెళ్ళుటకు ఓడలను సిద్ధపాటు చేసుకుని ఓడలను నిర్మిద్దాం, ఒక ట్రాన్స్పోర్ట్గా ఒక జనాలను చేరవేసే గమ్య స్థానంకి ఇవన్నీ కూడా చేద్దామని చెప్పేసి వాళ్ళు ఆలోచన చేశారు. అయితే యెహోవా దేవాతి దేవునికి యెహోవాకు అది నచ్చక వారి ప్రయత్నములను భంగము చేశాను అనేటువంటి మాట మనం చూస్తున్నాం. ఒకానొక సమయంలో సహాయం పొందుకున్నటువంటి యెహోషాపాతు భక్తుడు, ఒకానొక సమయంలో దేవుని దగ్గర నుంచి జవాబు పొందుకునే శత్రు సైన్యం మీద విజయం పొందుకున్నటువంటి యెహోషాపాతు అనేటువంటి ఈ యొక్క భక్తుడు చివరికి ఆ దేవాతి దేవుడు చేతనే భంగముని ఏర్పరచుకునేటువంటి ఆ యొక్క పరిస్థితిని రప్పించుకోగలిగాడు. చివరికి అట్లాగే ఆయన మరణించినట్లుగా మనం చూస్తూ ఉన్నాం 21వ అధ్యాయం 1వ వచనంలో. కాబట్టి ఈ యొక్క సమయం అందు మనము దేవుని సన్నిధిలో మనం ముందుకు వెళ్ళాలి. ఎవరి లోకస్తుల సహవాసం కానీ, నీ ప్రార్థన జీవితాన్ని పత్రము చేసేటువంటి వారితో సహవాసం చేయటం కానీ, లేక నీ జీవితంలో దేవునికి కాకుండా దేవునికి వ్యతిరేకులైన వారికి సాతాను క్రియాశీలకమైన పనులకు, సాతాను యొక్క కార్యకలాపాలకి ఏ మాత్రము కూడా చోటు లేకుండా నువ్వు దేవుని వాక్య ఆధారంతో బలపరుచుకునే వ్యక్తిగా ఉండాలి. అలాంటి ధన్యకరమైన జీవితం దేవుడు నీకు కలగచేయునుగాక. మేలుదాయకమైన ఈవులతో దేవుడు నిన్ను మలుచునుగాక. యెహోషాపాతు యొక్క ప్రారంభ జీవితం చాలా బాగుంది. ఎండింగ్ వచ్చేసరికి ఆయన జీవితంలో దుర్మార్గులతో సహవాసం చేశాడు. యెహోవా చేత భంగము కలగజేసుకునే కార్యం చేయించే విధముగా ఆయన ప్రవర్తన శైలి ఉంది. అయితే నీ జీవితం, నా జీవితం, మన జీవితాలు ఏమాత్రము కూడా మన తుది శ్వాస విడిచేంతవరకు దేవునికి నమ్మకంగా మనం బ్రతకాలి, దేవునికి యథార్థంగా ఆయన దృష్టిలో మనం బ్రతకాలి, దేవుని చిత్త ప్రకారంగా మనం జీవించాలి, దేవుని ప్రణాళికలో మనము ముందుకు కొనసాగింపబడే వారము ఉండాలి. అలాంటి ధన్యత, అలాంటి బాధ్యత దేవుడు మీకు దయచేయును గాక. ఆమె మహాగరుడ, మహోన్నతుడ, జీవాధిపతి దేవ, సర్వాధికారి అయిన వాడిని కొందనాలు. యెహోషాపాతు జీవితంలో ఉన్నటువంటి ఆయన ప్రాముఖ్యమైన గుణగణములు, అదేవిధంగా ఆయన జీవితము చివరి దశలో చేసినటువంటి ఆ యొక్క దుర్మార్గుల చెడు సహవాస సాంగత్యము ద్వారా ఆయన నీచేత భంగము కలగజేసుకునే విధముగా ఉన్నాడు అని మేము నేర్చుకున్నాం. అయితే ప్రభు ఆ ప్రారంభ జీవితం బాగానే ఉన్నప్పటికీ చివరి దశకు వచ్చేసరికి ఆ యొక్క జీవితం కాస్త దుర్మార్గుల సహవాసము ద్వారా నీకు వ్యతిరేకుడుగా ఉన్నట్లుగా మేము చూస్తూ ఉన్నాం. ఆ విధముగా ఏమాత్రము కూడా ఆయన ప్రభు ఎవరి జీవితంలో ఇలాంటి పరిణామాలు కలగకుండా
తుది శ్వాస విడిచే వరకు నీ అందు నమ్మకంగా, నీ అందు విశ్వాసం కలిగి, నీ వాక్య ఆధారంతో, నీ వాక్య పరిష్టత కలిగినటువంటి వారిగా ప్రతి ఒక్కరూ కూడా స్థిరపరచబడినట్లుగా, నీ వాక్కు ద్వారా బలపరచబడినట్లుగా, నీతో అభిషేకము పొంది, నీ ద్వారా దీవించబడి అయ్యా అనేకులకు మాదిరిదాయకంగా, అనేకులకు ఆశీర్వాదకరంగా ప్రతి ఒక్కరు కూడా ఉన్నట్లుగా సహాయం దయచేయమని, వీక్షించిన ప్రతి ఒక్కరిని మీరు ఇంకను నీ వాక్కుల చేతి బలపరిచి, మీరు అభిషేకించి, నీ ఆత్మ ద్వారా మీరు ఇంకను నీ యొక్క ఆశీర్వాదాలు బిడ్డలకు కలగచేయమని కోరుతూ యేసు నామములో ప్రార్థించి అర్థించడం వేడుకుంటుంది నామం తండ్రి. ఆమేన్. అందరికీ వందనాలు. దేవుడు